สวัสดีพี่น้องทุกท่านครับผม แซ่บลงพุงแชนแนลครับผม พ้อตอนเที่ยงครับผม มีเมนูบ้านๆ ง่ายๆ สไตล์บ้านๆ มาฝากมาต้อนเพื่อนผมนะครับ เอาแบบง่ายๆ สไตล์บ้านผมนะ กะเพราหมูสับถั่วฝักยาวผมนะ กะเพราหมูสับถั่วฝักยาวผม ข้าวสวยร้อนๆ ผม มาเด้อพี่น้องนะผม มีปลาหมึกแถมมานำผมนะ ข้าวสวยร้อนๆ โอ้ สุดยอดผม มาเด้อพี่น้องนะผม แซ่บคือเก่านะ กับแซ่บลงพุงแชนแนลผมนะ เมนูบ้านๆ มาฝากมาต้อนคือเก่านะ เอาแบบง่ายๆ สไตล์บ้านผมนะ กะเพราหมูสับถั่วฝักยาวผม มีปลาหมึกแถมมานำผม ข้าวสวยร้อนๆ โอ้ แซ่บผม มาเด้อพี่น้องผม เมนูตอนเที่ยงผมนะครับ แซ่บคือเก่านะครับ เอาแบบง่ายสไตล์บ้านผมนะครับ เมนูแบบบ้านๆ ผมนะครับ อยู่ง่ายๆ กินง่ายสไตล์บ้านผม แซ่บลงพุงแชนแนล ฝากกดไลค์ กดแชร์ กดติดตามผม เป็นกำลังใจผมนะครับ การเฮ็ดคลิปผม เอาแบบง่ายๆ สไตล์บ้านๆ ชัวร์ๆ ผมนะครับ เมนูแบบผัดกะเพราเนี่ย โอ้ กินบ่อยครับผม กะเพรานี่เป็นอาหารหลักอยู่แล้วผม เดี๋ยวเอาแบบสไตล์ง่ายๆ ดูง่ายๆ ครับผม ข้าวสวยร้อนๆ เลย โอ้ คลุกเนี่ยแซ่บสุดยอดครับผม คลิปนี้ไว้แค่นี้ครับผม คลิปหน้าพ้อกันเด้อพี่น้องเด้อ ขอบคุณหลายๆ ที่เข้ามารับชม กดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจผม แซ่บลงพุงแชนแนลผม คลิปนี้ไว้แค่นี้ครับผม คลิปหน้าพ้อกันใหม่ครับผม ขอบคุณหลายๆ ครับผม สวัสดีครับ